기침이 몇 주째 멈추지 않거나 가슴이 답답하다면 이건 단순한 감기가 아닐 수 있어요. 바로 기관지염일 가능성이 있죠. 기관지염은 폐로 공기가 드나드는 길인 기관지에 염증이 생기는 질환인데요. 이 염증 때문에 기관지가 부어오르고 점액이 생기면서 호흡이 어려워지고 기침이 심해지는 거예요. 보통 감기나 독감이 악화되면서 발생할 수 있답니다. 스스로 확인할 수 있는 기관지염 자가 테스트 체크리스트를 한번 해보세요. 이 중 3가지 이상에 해당된다면 병원에 방문해 정확한 진단을 받아보시는 게 좋습니다. 1. 기침이 3주 이상 지속되나요? 보통 감기나 독감으로 인한 기침은 1, 2주 이내에 사라지지만 기관지염으로 인한 기침은 3주 이상, 때로는 그 이상 지속되기도 합니다. 특히 기침이 멈추지 않고 밤낮으로 계속된다면 단순 감기가 아닐 가능성이 큽니다. 지속적인 기침이 기관지염의 가장 대표적인 증상 중 하나예요. 2. 가래가 나오나요? 가래 색이 변했나요? 기침에 가래가 동반된다면, 그리고 그 색이 황색이나 녹색으로 변한다면 세균성 감염 가능성이 큽니다. 기관지염 초기에는 가래가 투명한 경우가 많지만 상태가 악화되면 색이 짙어지면서 심각한 감염 상태를 알리기도 하죠. 그래서 가래 색상은 증상의 단서를 제공하는 중요한 요소입니다. 3. 가슴이 답답하거나 통증이 있나요? 기관지염이 있을 때 가슴이 무겁게 눌리는 듯한 답답함이나 통증을 느낄 수 있습니다. 숨을 쉴 때 가슴이 찌릿하거나 쪼여드는 느낌이 들기도 하죠. 숨을 내쉴 때마다 가슴이 답답하거나 쪼이듯이 아프다면 기관지염을 의심해보세요. 4. 코막힘이나 콧물 증상이 있나요? 기관지염은 종종 코막힘이나 콧물과 함께 시작됩니다. 초기에는 상기도 감염과 비슷하게 느껴질 수 있는데요. 감기가 길어지고 기침이 지속된다면 기관지염으로 발전할 가능성도 있습니다. 이런 점에서 감기 증상과 기관지염의 초기 증상이 겹칠 수 있어요. 5. 미열이나 고열이 있나요? 기관지염은 미열이 생길 수 있지만 상황에 따라 38도 이상의 고열로 나타나기도 합니다. 고열이 오래 지속된다면 감기나 독감이 아닌 기관지염을 의심해 볼 수 있어요. 발열이 함께 나타난다면 감염성 기관지염 가능성이 높으므로 주의가 필요합니다. 6. 기침과 함께 몸살, 피로감이 지속되나요? 기침과 함께 몸살 기운이 지속되고 피로감이 강해진다면 기관지염일 수 있습니다. 처음에는 단순한 감기나 독감으로 느껴지지만 시간이 지나도 사라지지 않는 피로감이 있다면 염증으로 인한 전신 반응일 가능성이 있어요. 우리 몸은 감염에 대항하면서 에너지를 많이 소모하거든요. 증상이 오래 지속되거나 심해진다면 꼭 병원에서 전문가와 상담하여 정확한 진단과 치료를 받으시길 권장합니다. 오늘 정보가 도움이 되셨다면 잊지 말고 좋아요와 구독 눌러주세요. 앞으로도 건강을 지킬 수 있는 유용한 정보들로 찾아뵙겠습니다.